దేవుని యొక్క ఉన్నతమైన వాగ్దానములను మనము విందాము. మరణ ఛాయగల దేశ నివాసుల మీద వెలుగు ప్రకాశించును. యెషయా గ్రంథం 9వ అధ్యాయం 2వ వచనము. భయపడకుము, నీకు శుభమవునుగాక. దానియేలు గ్రంథం 10వ అధ్యాయం 19వ వచనము. నిన్ను విడిపించుటకు నేను నీకు తోడయ్యున్నాను. ఇర్మియా గ్రంథం 1వ అధ్యాయం 8వ వచనము. ఆయన నన్ను సజీవునిగా కాపాడి ఉన్నాడు. యెహోషువ గ్రంథం 14వ అధ్యాయం 10వ వచనము. మీ కార్యము సఫలమగును. దినవృత్తాంతముల 2వ గ్రంథం 15వ అధ్యాయం 7వ వచనము. నా ఆత్మను మీ మీద కుమ్మరించుదును. సామెతల గ్రంథం 1వ అధ్యాయం 23వ వచనము. నీవు పిలువగా యెహోవా ఉత్తరమిచ్చును. యెషయా గ్రంథం 58వ అధ్యాయం 9వ వచనము. నన్ను ప్రేమించు వారి నిధులను నింపుదును. సామెతల గ్రంథం 8వ అధ్యాయం 21వ వచనము. నీ మీద నాకు కటాక్షము కలిగినది. నిర్గమకాండం 33వ అధ్యాయం 15వ వచనము. భయపడక సంతోషించి గంతులు వేయుము. యోవేలు గ్రంథం 2వ అధ్యాయం 21వ వచనము. నీవు నమ్మిన ఎడల దేవుని మహిమను చూతువు. యోహాను సువార్త 14వ అధ్యాయం 40వ వచనము. నేను నిన్ను మరువను. యెషయా గ్రంథం 49వ అధ్యాయం 15వ వచనము. నిన్ను విడువను. ఆదికాండం 28వ అధ్యాయం 15వ వచనము. వీటికంటే గొప్ప కార్యములు చూతువు. యోహాను సువార్త 1వ అధ్యాయం 50వ వచనము. నా వలన నీకు దీర్ఘాయువు కలుగును. సామెతల గ్రంథం 9వ అధ్యాయం 11వ వచనము. యెహోవా నీకు సమాధానము కలుగచేయునుగాక. సంఖ్యాకాండం 6వ అధ్యాయం 26వ వచనము. నా జనులు ఇక నిన్నటికి సిగ్గునందరు. యోవేలు గ్రంథం 2వ అధ్యాయం 27వ వచనము. నీ బహుమానము అత్యధికమగును. ఆదికాండం
15వ అధ్యాయం 1వ వచనము. కుడివైపునకును ఎడమవైపునకును నీవు వ్యాపించెదవు. యెషయా గ్రంథం 54వ అధ్యాయం 3వ వచనము. గొప్ప వాత్సల్యముతో నిన్ను సమకూర్చెదను. యెషయా గ్రంథం 54వ అధ్యాయం 7వ వచనము. ఆయన నీ ఆహారమును నీ పానమును దీవించును. నిర్గమాకాండం 23వ అధ్యాయం 25వ వచనము. నీ సంతతి మీద నా ఆత్మను కుమ్మరించెదను. యెషయా గ్రంథం 44వ అధ్యాయం 3వ వచనము. నేను నీ మధ్య నుండి రోగము తొలగించెదను. నిర్గమాకాండం 23వ అధ్యాయం 25వ వచనము. భయపడకుము, నేను నీకు తోడయ్యున్నాను. యెషయా గ్రంథం 43వ అధ్యాయం 50వ వచనము. నా కృప నిన్ను విడిచిపోదు. యెషయా గ్రంథం 54వ అధ్యాయం 10వ వచనం. మిమ్మును అనాథలనుగా విడువను. యోహాను సువార్త 14వ అధ్యాయం 18వ వచనము. నీ సరిహద్దు విశాలపరచబడును. మీకా గ్రంథం 7వ అధ్యాయం 11వ వచనము. దేవుడు ఈ వాగ్దానపు వాక్యములన్నిటినీ మన వినికిడిలో దీవించి ఆశీర్వదించునుగాక. ఆయన కృప మన అందరికీ తోడయుండి నడిపించునుగాక. ఆమెన్, ఆమెన్, ఆమెన్.